মান সম্মান নাই নি, হ্যাঁ? গাঁওর মানষর গেছে আমি কিলা মুখ দেখাইমু? চুরির ঘরো দিতা আছলা নি, হ্যাঁ? সারা জীবনে যা ইজ্জত জমাইছলাম, সারা খুয়াইলাম। গাঁওর মানষর গেছে মুখ দেখাইতাম পারমু নি? আইজ বারো গো, আইজ বারো। আইজ বারো, বারো। আমার ইজ্জত আর রইল নি। আইজ তুমারে আমি লাঠি দি বাড়িয়া মারতাম না। লাঠি দি বাড়িয়া মারতাম না, কাছি দি বুঝাইয়া মারতাম। আমি কিচ্ছু বুঝিয়ার না, আমি কিচ্ছু বুঝিয়ার না। আমারে কে গিয়া কইছিল আমারে গরু দিতায়? দিলায় তো দিলে গরু, ইগু আমার কথা অইলো চুরির গরু কেনে দিলায় বে? এমন কেনে ওরি তোর কিতা আমি করছি বে? আমি যে ডাকি তুমার ফুতায় না নি, ফুতায় না নি, আমি যে ডাকি তুমার ফুতায় না নি, খুলো না কেনে, খুলো না কেনে, ইনো কিতা, ইনো কিতা? হ্যাঁ? এখন কিছু কানে দি যার না, এখন কিছু কানে দি যার না, মানে আমার মাত। হ্যাঁ? দরজা লাগাইয়া কত সময় বইবায়? কত সময় বইবায় দরজা লাগাইয়া? এক কাম কর, তুই বারো নাইলে আমার লাগি আধা কেজি বিষ লইয়া বারো, আমি খাইয়া মরি। আমি তো আর মুখ গাঁওত দেখাইতাম পারতাম না বে। কিতা করো, কিতা করো, কিতা করো? আমি ডাকি এখন জানো নি, ফুতায় না নি? মানে তুই ফুতায় না নি আমার মাত? ও মাই গো, আমার ইজ্জত নাই রে। আমি গাঁওত কিলা আর মুখ দেখাইমু রে, আমি তোর কাছে। কিতা বা, কই গেছলায়? না, গরুর কুটা মারাত আছলাম। হ্যাঁ? তুমি আমারে মারতায় নি? না বা, গরুর কুটি মারাত আছলাম। হ্যাঁ? তুমি আমারে গরু কইলায় নি? গরু কইছি না বা। কিতা মাতো বা তুমি? গরু কইছি না বা, তুমি উল্টা বুঝো কেনে? হ্যাঁ? তুমি উল্টা বুঝো কেনে বা? আমি কিতা কাল নি, আমি উল্টা বুঝিয়ার? তুমি আমারে কইলায় মারতায়। ও গো, আমি গরু। গরুর কুটি মারাত আছলাম। উল্টা খালি বুঝো। হ্যাঁ? খালি উল্টা বুঝো কেনে বা তুমি রে বা? ইস। হ্যাঁ? গরুর কুটা মারাত আছলাম তুমারে, ওই তুমি বুঝো না নি? গরু ডিলানিত আছলায় নি? ওই, ওই। তে গরু ডিলানিত আছলায়, এখন কও না নি, আমি কিতা বুঝি না নি? হকলতা বুঝো কিন্তু উল্টা বুঝো। আমি কিতা কাল নি? বুঝি না নি আমি? বুঝো, দিও বা আরো। কদ্দু আমার। দাঁড়িয়া মানে তে, বুঝছি তো, যাও গি। ও, বলা বুঝা গেলে নু কইলা, গরু উরু কইলা, আমারে মারতায় কইলা। কিচ্ছু বুঝা না কিতা মাতো। আমি কিতা কাল নি, বুঝিয়া কইলে আমি বুঝি না নি? বুঝিয়া কইলে বলদে বুঝে, কথা আছে না নি ইতা? কি বুঝার বলা আইছইন যে না কি, কিচ্ছু আমি বুঝি না। আসসালামু আলাইকুম। হ্যাঁ? সালাম করছি। ওয়ালাইকুম সালাম। ভালা আছইন নি হুজুর? জি, ভালা। তুমি ভালা আছো নি? হ্যাঁ? ভালা আছো নি ভাইয়া? ও, ভালা আছি। সুমনতা বাড়ি আমার টিফিনটা, কইন জানো, আমার একটু লেট অইবো, আমার হুজরার কোনাত রাখি দিতা। সুমনতা বাড়ি আমার টিফিন, আমি এখানো যাইয়ার গিয়া একটু লেট অইবো, কইন জানো আমার হুজরার কোনাত টিফিন রাখি দিতা। Tiffin, tiffin. ও, টিফিন। আচ্ছা, ইতা বুঝছি, ইতা সমস্যা নাই, আমি কইমু। কই আমার একটু লেট অইবো। ইতা সমস্যা নাই। টিফিন। আচ্ছা, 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 ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ লতিফ রে! এ লতিফ! এ লতিফ! তুই ইনো কিতা করস বন্ধু? গাছ বাঁচলে নি? ও রে, ও পারুয়া অইছে, আর কুটা কই গাড়ি আর বগুলা জানি। এ, ভাই, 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 ভাই দিয়া, ভাই দিয়া। ও নো। ভাই দিয়া। বাবু গাড়ি আইবো। কুটালা অফিসার গুলো দেখছত নি? এই কুটালা অফিসার গুলো। কি জাত ঘাস অইছে? পারুয়া বা কথা। এ? যে ঘাস অইছে বুঝছো নি? ফাড়া যাইতে কিতা লাগবে, এই? আর না বা, ওই দেখো, ওই দেখো, তা ঘাস শুনুনি। ঘাস, ঘাস অইছে, এখন হুন। ওই যে কুটালা অফিসার গুলো দেখছত নি? গিয়া আমারে সার দিল। বলে 20 কেজি সার দিতাম আমার অডিওর মাঝে। সারা জ্বলিয়া আমার ছাই অই গেছে কি অবস্থা? আমি ওগুলো পাইয়ার না তোকে, কুটালা অফিসার গুলো দেখছত নি? ইগো আমারও তো ওষুধ খেলো, ওই দেখো, খুব টান অইছে। হ্যাঁ? আমারও ওষুধ দিয়া গেছে, ওই দেখো, টান দিয়া দিছে। কিতা কস? ও কুটালা অফিসার বা, আমার ওষুধ দিছে। ওই দেখো, কিতা টান অইছে। তোর ওষুধ দিছে নি, তোর টান সুন্দর অইছে। সুন্দর অইছে, আগতেই ভালা অইছে। তে আমারে যে জ্বালাইয়া গেল কি বলতা? তোরে তো ঔষধ দিল নি, আমার তো বিষ দিয়া গেছে কি বে? না, আমার ঔষধ দিছে। বা কত জোয়া দিছে, জ্বলিয়া নাই অই গেছে কি আমার অবস্থা? তোমারে কইছে কিমান 2 কেজি, লইছে কিমান 5 কেজি। এ কইছে আমারে, কইছে আমারে 20 কেজি সার দিতাম আর নিয়ানো। 20 কেজি কইছে? আমার কানে হুনছি। না ভাই, এগু এত ভালা শিক্ষিত অফিসার বা, নামি দামি অফিসার। মৌলভীবাজার মাঝে বড় অফিসার এ। তে মনে হয় 10 কেজি কইছে, আমি 20 কেজি দিলাইছি না কিতা? ওলা অইবো, তুমি মনে হয় বলান সারিচ্ছ রো। হ্যাঁ? তুমি বলান দিলাইছো। আমার খাইলো রে, আমার কানে আমার হকলতা খাইলো, আমার যারা খেয়েছে এখন। হুনো চাচা, ভালা একটু যুক্তি কিতা কস বুঝছি না। ভালা একটু যুক্তি দেবা, হুনো। ভালা একটু ডাক্তার দেখাও, হুনো, ইয়ত পাও তোমার প্রাইভেট ডাক্তার এগু আয়, বুঝছো নি? এ বেটা, তুই আমার লগে ঢং করস নি এখন? এখন আমার প্রাইভেট পড়ার সময় রইল নি বে? আমি বুড়া অই গেলাম, এখন প্রাইভেট পড়তাম নি? প্রাইভেট পড়তে না বা, প্রাইভেট ডাক্তার, কানর ডাক্তার। এ? কানর ডাক্তার আয় অনো ইয়ত। কত ডাক্তার ওখানে দি হারাইলাম, ওখানে দি হারাইলাম, আমার কান আর ঠিক অইন না। আর ডাক্তার কইস না তুই আর। ওগু দেখা আর প্রাইভেট মারাইস না, আমার খেত শেষ। সবটা চলিয়া যাই গেছে কি? একবার ওগু দেখাইলিও পরীক্ষা করিয়া, কিতা ডাক্তার ভালা আছে, আমার নামি দামি ডাক্তার। ও আবার মাতস, আবার রাগ। এই আমি পরীক্ষা দিতাম কিতা, এই? আমি কিতা পরীক্ষা দেওয়ার সময় নি, হুরুকালো পরীক্ষা দিছি স্কুলে। পরীক্ষা না, আবার পরীক্ষা করিয়া দিব তোমারে। হ্যাঁ? তোমারে পরীক্ষা করি দেখবো, তোমার ভালা, ইগু ডাক্তার ভালা ভাই, ইগুর বিজেট কম, এর সরকারি ডাক্তার, উসমানীত থাকে, বুঝছো নি? আর বেশি বুঝিস না রে বা, তুই আর বেশি মাতিস না। ওগু দেখাইলি, ওগু দেখাইলে মনে করো। আর ডাক্তার দেখে না, হকলতা চলিয়া যাই গেছে, আর ডাক্তার দেখে সময় রইছে নি? হর তো ডাক্তার। ওটা কানে হুনে না, দেখো, কিতা খেত করছিলাম, আমার যে ভালা খেত অইছিল তা। ও সুমন, বাড়িত নি বা? ও সুমন। সুমন। কিতা বা, কিতা অইছে? মিয়া সাবে কইছইন, তোমার নানার বাড়ি থাকি আজকে টিফিন দেওয়া লাগতো না, তাইন থাকতা নায়। হুজুরর নি? হ্যাঁ? হুজুরর নি? ও, হুজুরর টিফিন লাগতো না, তাইন যাইবা গি কানো? কেনে, কিতা লাগতাম না? হ্যাঁ? দাওয়াতো গেছইন গি নি? হ্যাঁ? দাওয়াতো নি, দাওয়াতো। ও, কানো যাইবা গি কইছইন, টিফিন লাগতো না। ভালা অইছে, আম্মাও বাড়িত নাই। এ, কিতা কস? ও বা, যাওগি বা, কইছি যাওগি। আস্তে কস, আমি হুনিয়ার তো। ওই যাওগি, যাওগি। যা, যা, দিস না টিফিন, কইলাম ও। না করছেন নাকি রে? ও ডাক্তার বাড়িত নি বা? ও ডাক্তার। হ্যাঁ? কি ডাক্তার অইছইন, কুনু খবর নাই, কিচ্ছু নাই। ডাক্তার? এ, কিতা বা? তুমি দেখি অখন? কিতা ঔষধ দেও, কিচ্ছু অয় না। ইগিয়ে কয় আমি কানে হুনি না, ইগিয়ে কয় আমি কালুয়া, ওটা, ওটা। আমি কিতা কালুয়া নি? তুমি 10টা মিনিট বও, আমি আইয়ার। তুমি তো আগরও টেকা দিলায় না। হ্যাঁ? তুমি আমার টেকা? তোমার কাছে আমি এই ডাক্তার লাগি, তুমি আমার খালি টেকা টেকা করো কিতা লাগি? তুমি আর টেকা দি কিতা, টেকা আমার বন্ধ, আর টেকা লইয়া কি মাইর করিয়ার? ও টেকার মাত তুমি মাতো আইয়া। তুমি যাও, আমি তোমার ডাক্তার দেখাই না। আচ্ছা, বও, আমি আইয়ার। হ্যাঁ? ইমার্জেন্সি রুগী দেখি আইয়ার। টেকা কখনে, টেকা কখনে? টেকা দি কিতা করতা? বও, আইয়ার আমি। পাগল ছাগল খান থাকি আইছে। তে কিতা করছো বা? জ্বালাইলিছো দেখি। তে জ্বালাইলায় কিলা? হ্যাঁ? তে জ্বালাইলিছো। হেগুর বাড়ি জ্বলছে বে। ওরাস বা, ওরাস। বাড়ি জ্বলি গেছে নি? ওরাস জ্বালাইলিছো, ওরাস। ও, অগুন নি? ওই, ওই। ইগুন তো জ্বলি গেছে বা, অফিসার এগু আইলে বুঝছো নি? আইয়া কইলে 20 কেজি আনিতাম বুলে, সার আনিয়া আনো। সার দিতে জ্বলি গেছে গিয়া হকলতা। ও জাগাত নি? হ্যাঁ? ও জাগার মাঝে নি? ও, অনো 20 কেজি সারছি। ওই অফিসার নি না আর কিচ্ছু? দূর বা, প্রফেসর নায় বা, অফিসার আইছিল বা, কুটুট লাগাইয়া। ও যুক্তি দিছে নি তোমারে? হ্যাঁ? ও যুক্তি দিছে নি বা? ও বা, আস্তে কও না নে হুনিয়ার, তুমি যে বুঝো না নি, ওলা কইলে ওই 20 কেজি সার দিতাম অনো, দিলাম অনে জ্বলি গেছে হকলতা। তুমি ওরা মাতছো না বা, আর ও ভাই বুঝছো নি, আর তুমি আমার দুঃখ দিও না। আমি যে কুনু রকম দেখি হয়নি আমার ক্ষেত কথা। ও যাও গি, ও যাও গি ভাই, আমার চাইনিও না, চাইনিও না, চাইনিও না। ওরা আমি আর কই বাড়িত আগুন লাগিয়ে যাই, কই যায়। যাও। এমনি অফিসারে সাথে আইলে তুমি আইছো অন্য দিও। ওই, ওই। হে, গাইলা নি? আমি আইলাম বালা কথা কইলাম। এ? তুমি দেখি আমারে আবার এ? এরা উন্নয়ন কুদাল ধরানি, ওই ধরানি কুদাল। গাইল্লাই ভাই, ধরানি, গাইল্লাই ভাই, বালা ঠিক জানানি। সালাম আলাইকুম। ওয়ালাইকুম। ভালা আছইন হুজুর? ও, সুমন, কিতা খবর? ভালা আছইন? ও, যে যাইতা কেনো? ও, অনো প্রাইভেটো যাইতাম। সুমন, এদিন টিফিন দিলা না বা? ইয়াল্লা হুজুর, ইতা কিতা কইন? কাইল যেন কইলা আপনে দাওয়াতো যাইবা গি, আমি টিফিন দিতাম না। ও, তানরে কইছিলাম আমার একটু লেট অইবো আইতে। কইছি উজরাত রাখিয়া যাওয়ার লাগি টিফিন। ও, তাইন তো কানে একটু কম মনো অয়। তে আমি কইছি এখান, তাইন হুনছইন না আর ওখান। আপনার মনে হয় কানিত কষ্ট অইছে না নি? আচ্ছা সুমন, তে আর যাও আর অইছে, আলহামদুলিল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আল্লাহ, এদিন টমেটো তো ভালা অইছিল। আর থুড়া যত্নর অভাবে আরো ভালা অইলো নে। কুনবায় করতায়, ওবায় করতায় না হবায় করতায়, বন্দে দি বাড়ি বায় হকলবায় জ্বালা। এই, এ মাদারুল নি বে? ওবায় রে, ওবায়, ওবায়, ওবায়। চাচা, কিতা বা? আইছত নি? কিতা করো? হ্যাঁ? কিতা করো এবার চাচা? হ্যাঁ? কালুয়ার ঘরর কালুয়া কানে হুনে না। না, কিচ্ছু না। ওই নি আমারে জোর। মসদ্দরর নাম্বারটা লাগাইয়া দে চাই। এক মোবাইল চালাইরা রে বাবা রে। হ্যাঁ? মসদ্দর। হ্যাঁ? মসদ্দর রে নি? মসদ্দরর মোবাইলটা লাগাইয়া দে বে। বাহ, দিয়ার। টেকা পাইতাম 500। আইজ কয়দিন অইছে খবরও নাই তার। দে না নি? নিতো না বে, আমারে দিতো, কানেও তুই হুনস না। আমার 500 পাইতাম। বুঝিয়ার রে বাবা, বুঝিয়ার। এ লাইনো নাই বা, ফোন ধরের না, লাইনো না তার। মসদ্দির লাইনো নাই। এ, তুই আমারে লাইনর কথা কস নি, আমি লাইন করার, এ, আমার লাইন করার বয়স অইছে নি এখন? এমন গাই এগুলি আমার পড়ছি মুসিবতর মাঝে। এ, দূর গাই হ। আমার যা ইজ্জত আছে সারা খাইলিছে। এখন তুই বাকি গেলে আমার লাইন করি, এই আমার অবশ্যই তুই লাইনর কথা তুই কস, আমার ইজ্জত রইব নি বে? বেটার বিপদ। কিয় লাইন? দূর হ, ধরো তোমার মোবাইল। কই একটা বুঝে একটা। পাখনা মানা ফুয়াইন্তে কি ইকছইন লাইন, এই লাইন কিতা বে? এই তুমরা লাগান তাতে আমার লাইন। ফাইলই তোরে, ফাইলই রে। যা ফাইলই। এ দূর, হরন থাকি। কি করে মোর কি আলাদা? হ্যাঁ? কি মানে কইয়া গেল কিতা লাইনে? আমি লাইন, লাইন করতাম। হ্যাঁ? কই লাইন, লাইন করতাম। এই উবা। এই বান্দির ফুয়া উবা।